Kan? Makan aja. Bok belum kena. Rame aja dok, ayo bok makan dulu. Ambil 200 ribu pula. Kalau lah, dia kirim uang makan. Mau kirim uang makan ni pula. Bayar. Kirim udah semua nomor aja. Kali belum ada dia kirim uang ambil belum motor, waktu dia gigi. Pada makan kacang? Nah, makan dulu. Makan, makan dulu. Ini kamu makan. Makan belajar. Kalau belajar pakai HP itu nanti tangkal ya, teman-teman. Nah, nyaman tambah tidak itu mati juga. Tidak kayak. Di HP itu memang buta. Pakai HP itu lalit kehidupan dia. Nyaman apa? Makanya mak kalau kemarin sayang kok. Misalnya pernah masuk meeting mana nih? Mati HP kan motong. Motong tangkal mari cepat itu. Siapa apa ada tadi itu motong. Mak kok. Kira mak kok kena motong doh. Paling pakar mak menurut kita tu. Kalau tidak ini pengrajin itu beda tadi. Aman itu aman. Nanti dari ini motor dengan macam motor itu. Masuk lagi, ya? Masuk lagi. Lebih yang dulu ada kalau masih muda. Masih kecil. Dia yang masuk. Ya? Okey. Belajar lagi. Oh, macam mau duduk di sini. Tunggu marah datang. Kita lah. Reno, kalau mau makan, duduk sendiri ya, Reno ya. Yang sini kalau mau tahu. Jangan lupa makan. Hah? Udah tutup. Udah mandi dah mereka. Besok lah. Hah? Besok lah udah tutup. Udah mau pergi. Mau gimana lagi meh? Dia dah tutup. Dah mandi. Kalau udah mandi kan ndak lagi gunting rambut. Ngapa ndak mau tadi siang datangnya? Udah tutup aja. Besok ah. Kawan besar dia. Kawan beli. Coba gunting di situ ah, di tempat Om Guan tu ah. Kan masih, hah? Ndak lagi buka. Di Pelaik sana? Nggak ada juga. Besok lah, besok pagi. 飯食飽來，樣來講話。𠊎毋係騙你，Uncle Sai，該𠊎會講你聽。該話，𠊎會講你聽，做麼𠊎話，𠊎都無騙你。𠊎食杯水來。𠊎食了一杯水啦，該𠊎就會講分分明明分你聽了。假如𠊎都無騙你，過了𠊎毋會騙你啊，樣仔啊。啊，jadi這下自家乜食飽了哈。𠊎講你聽，sebenarnya話𠊎毋係愛騙你。好。無，𠊎愛jelaskan分該Uncle Saipang聽啊，kawan。Kalau自家無拿愛jelaskan分佢聽，kemungkinan besar佢會nuduh自家騙佢。Jadi sebenarnya bagi𠊎个，bagi𠊎个都恁閒个生事，樣个。Cuman有一句話，𠊎都愛講分你聽，樣啊。本來係，每一人tetap都有隻苦衷啊，樣啦，有痛苦呀。Jadi，你敢喊𠊎打救你樣吼？Jadi，𠊎 sebenarnya𠊎敢做一隻人類東西，𠊎乜恁你好樣啊。Dalam arti啊， dalam arti𠊎係無騙你哇。Jadi sebenarnya𠊎愛講你聽來講話，kalau你講你聽你个苦衷分𠊎聽，恁樣啊，𠊎 juga曉吹過到你，恁樣啦。𠊎曉吹過到你，cuman𠊎話，吂曉救到你，恁樣啊。做麼个𠊎會恁你好，sebenarnya話，sebenarnya𠊎恁你好，ketika話有一日，有該樣个機會，mungkin自家過生煩了，tetap你講，哦，龍哥，兩萬，兩萬，兩萬啊，仰都仰去mungkin啊。也眼淚个樣啊，也眼淚个啦。呀，你講一兩三百千，一兩百千，𠊎 juga試著毋會痛，出到該鐳个樣啦。Cuman你好啊，頭先𠊎講恁你，毋係𠊎愛騙你哇，樣好𠊎講緊。等有個生煩个來樣啦，生煩日子，自家受傷有哪个該前途來啊，mungkin話自家有得到該樣个錢啊，mungkin話曉berbagi生得分你。Jadi𠊎知你講出你个苦衷untuk分𠊎聽樣啦。Sebenarnya話，𠊎拿到一條nilon索樣去啦，你話免到𠊎愛分昂昂到樣去啦。該𠊎話都會吊頸死个人了啊！你話免到𠊎話，拿我个索了，你都𠊎愛按該手頭下按來分昂昂樣了。Jadi實情毋係𠊎騙你，𠊎無一隻niat愛騙你。毋會講你，該你這个無也無愛細貨仔，讓𠊎賺到有成兩三百千、四五百千，像啊，有成條樣啦。自家biasa還兩三萬盾、三四萬盾，自家拿來分佢个樣啊。係話𠊎 juga恁分明个樣啊。𠊎恁分明人家，kalau佢痛苦到了，就講𠊎救佢毋到。像該時候係mungkin biasa 有啦，樣形啊，biasa个朋友家問𠊎有成一兩百千問𠊎樣啦。𠊎biasa𠊎有寄分佢，cuman這下啊，memang這恁多久个情形你乜知。頭來第一，頭來第一，自家dari自家這儕都毋係講恁好个生活咧，樣啊。Cuman你駁𠊎，你駁𠊎賺起有，mungkin啦，該下啊，毋係講untuk樣，攏講樣討得，多攏得所費个樣啦。Mungkin吧，𠊎分你di luar若个dugaan想法个樣啦。該自家都，該好講自家都，該兩下𠊎救，該兩下𠊎救𠊎自家也都救毋到了啊！兩萬來救你啊，樣了，𠊎係毋係騙你啊？Tapi你吧，莫吐吐舌舌講𠊎騙到你啊，樣。Habis. Kena. Bos阿媽啦哥。Aduh, 阿龍哥 habis kena bos阿媽啦哥。哦，你講佢聽。𠊎啊啦，自從來𠊎一隻阿龍錢啊啦，𠊎講你聽。𠊎毋會驚人屌，𠊎毋會驚人看無，𠊎juga毋會驚人boss。你看𠊎無吂講過𠊎曉別對事吧，各位。你看𠊎屌到恁下了，𠊎又个吂講過曉變个出腳步樣。人个東西，人个東西生到了，這兩樣个啊。毋係分人boss，都boss人；毋係分人講，都講人个樣。都壞个樣。Jadi，有麼个奇怪呢？有，kalau該係講佢，係講佢金啊啦，搞係佢金啊。你後落个泥肚个幾千萬年人改行來啦，哪行啦？還可以拿去金店賣啊？你哪行啊啦？還可以喊个金店打條頸鏈來，kalau佢金啊啦。人都無驚人家打落，人來分人家打落了，火會分人家燒著樣。人頭來第一，佢愛分人家想佢壞，愛分人家講佢壞，愛分人家看衰佢，愛分人家看佢毋起啊！佢難搞啦，有一日啊，佢正曉受，佢正本事受這个苦，正曉過這日子啊！莫淨食个甜个，莫淨食个甜个，愛食个苦个了啊！係𠊎會驚人無理吧，𠊎毋會分你得啦，你面書你得氣的喏。你講佢聽，阿龍錢啊啦，kalau係講佢sebelum terjun ke medan tempur ada, pantang untuk mundur ah. Kalaupun nyawa di atas tanduk liau dah. Kalau nyawa masih di kandung badan ah, masih di dalam kandung badan ya, pantang untuk mati啊。該樣个細風險子，你啊，仰來講，愛聽這樣去呢，kabar burung，該會分人龍哥笑死啊！哥講咩啊？酒醉人，那哥講毋係打酒醉人。𠊎這歇分20年吂試過分人打過啊！𠊎打人都有啊，打人打面爆笑都有啊，打那臉那皮啊，皮豬啊，皮雞啊，皮狗啊，皮七八條七八條啊。念佢上來哩啊，佢無分𠊎表火燒佢啊。念佢上來哩，念佢像尋个陳雲輝樣个，佢無分𠊎langsung就把落口笑佢，口笑个表火燒佢。該係該身係天兵天將个人啊！該上了恩上天，𠊎乜講了有啥聽，𠊎話上了恩上天，恩力噴了燒个人啊！落了該麼个落該啲地獄个啊！該閻羅王穿來食酒个人啊！毋會有人一隻啦，哥。自家都落了該大海啊，落了該大海啦。該个海龍王个穿來看風景个人啊！𠊎無煩你，𠊎罵𠊎無煩啊。該刀啊，𠊎驚个都還無走去啊。Tampalak，你尋你帶佢落街嘛？落去你。該來人家屋內个人最𠊎人啊。Kalau係𠊎啊，𠊎撿該暖鍋水啦，𠊎用該暖鍋水langsung攪鍋樣潑佢啊，潑了𠊎還用該暖鍋噴佢啊。無，頭先𠊎讀到該Angel Saipang个，該麼个，該Messenger啊。Jadi，該恁樣去講起个cerita樣啦。Jadi𠊎知道啊，mungkin話見得到，自家話，毋係tolong佢个樣啦。Kalau無鐳會煩無？會煩無，bang？𠊎講你聽，在這世界上啊，閻羅王啊，隻𠊎都還無驚佢啊。𠊎最驚咧，𠊎三代啊，𠊎褲袋無袋，有鐳𠊎就會囥啊，老人。𠊎就會路路會行哦。在這世界上啊，該閻羅王啊，隻𠊎都還無驚佢啊。閻佢來𠊎面前哩啊，佢死硬表無笑佢啊。閻羅王係佢來到𠊎屋下哩啊，佢會講過佢變隻人樣个啊。佢死狗罷了，𠊎還來幫手佢啊，還來變火燒佢啊。Tampalak閻羅王該，佢辦好。Kalau enggak ada jawab, enggak ada lung, biar dia enggak tunggu lung. Kalau enggak ada jawab, enggak ada. 恁樣啊。生啊，𠊎跟生啊， Salah sebenarnya會壞東西，mungkin自家無一隻penjelasan分佢，佢juga kan毋知个，種个。Jadi，佢講龍哥，佢講啊，𠊎正做了業，佢講，你有幫助𠊎無？省診所費，佢講啊。Jadi sebenarnya佢，𠊎分佢樣講到話，𠊎知道，𠊎心肝話，樣形意思講到，langsung意思摎人殺樣呢，摎知道恁淒涼个樣啊。Cuman自家話，自家毋係講毋會救佢个樣啦。𠊎講好，𠊎講，龍哥你tolong𠊎好無？好，𠊎講。Tetapi𠊎爸無講佢聽該下，atau韶早，atau後日樣啦。所以kemungkinan besar韶早後日，atau大後日，自家會有得到rezeki，自家kan毋知个樣啦。Kalau𠊎就係𠊎寄分佢省一兩百千，樣啦。毋係哦，毋係講，自家話memang都，𠊎講你聽話，該愛講起來話，該𠊎拿kan你亂說話，佢面對𠊎話，哎，拿愛樹頭下啦，佢看𠊎个塔啦，看𠊎个塔樣啊，佢面對話，自家話，愛按條索个啲來分昂昂樣个啦。該好講自家都，該索自家想上去，該自家會手驚个，你知啊？Jadi吧，sementara吧，對毋住先，恁樣。𠊎還。𠊎有𠊎還。該類東西吧，佢𠊎話，這世界話，分𠊎看破手了，𠊎有𠊎還。所以自家無，自家樣救毋到佢个。敢買？敢買東西啊？阿Q做金做到吧10. Emas tu kemarin berapa gram, Ber, dikena curi tu? 18 gram啊，分人偷走啊。佢走轉來个，該金嘛分人偷啊。無鐳轉。係佢 Beli cabe. Tadi Bapak ada beli cabe satu bungkus tu. Ada lagi kan di meja tadi tu. 該賰落幾粒了誒。 Wis, iya, lihat mereka makan cabe ah. 該毋係賰。 Murah kali cabe sekarang. Ikan itu ada cabenya. Ikan itu ada cabenya. 𠊎老婆先罵到，該山椒買食少少啊。𠊎來先去該山椒頭位尋个，佢間賣1萬噸山椒。Jadi𠊎來撿个食飯買食少少啊，先啊。Jadi，兩回事。該把毋係恁多，paling賰到剩20粒樣啦，20，剩20粒樣啦。啊，自家就，自家仰般哦，就自家，udah自家都，udah apes樣啦，切門切路啦。反正這世界上，你自家看真來，有兜人啊，比自家有个苦，自家就有个苦啦。像𠊎樣个人嘛，自家出頭啊，berarti佢話kurang lebih个𠊎一樣个人。自家毋係講有麼unsur啊，毋係講有麼unsur，嘎嘎咧咧樣个啦。Karena該人佢會向我自家啦，karena佢在知道，佢menaruh一隻harapan supaya自家曉救到佢樣啦，supaya佢曉買垃圾食，省百千，省一兩百千樣啦。係講𠊎有時間會去个。該毋係講，該分𠊎食酒，食酒都叫都係鐳啊，又較毋少樣个啦。Jadi daripada分自家賭啊，哈，分自家食酒食啊。Jadi少，又較平，又較lebih鐳樣，基本佢又較毋會masalah，100千atau 200千哈。該講幾百條都分自家賭个啦。講幾百條啊，講𠊎火船都賭沉少了啊，火船賭沉个啊，飛機也賭中啊，中少啊，當難買啦。在厝个日頭个有哪買，个日頭係有哪買咧，會買少啊。日頭會買啊，日光會買啦。攏，你tolong你啊，我會，哦，毋會，毋會。𠊎biasa，𠊎一出門樣往下，往下，往下樣咧。Kalau𠊎坐車出來樣呢，佢就較低，佢就較低啊樣个啦。上下𠊎去到阮个坤甸樣啦，上下你到新民，上下自家樣分人，分人話佢就較恁低啊樣啊，佢低吧。𠊎 terus terang，𠊎 biasa kalau像該時候樣啦，自家毋係講，講起往擺時節樣啦。Cuman自家講起該時候樣啦。𠊎kan biasa恁樣去該山口洋个拜觀音个樣啦。啊，大年大節啊，往擺kan還有，還有車時好轉下山口洋去尞去尞樣啦。Kalau台到有成滴鐳樣啦，毋係講恁多啦呀。Cuman有成滴樣。Jadi𠊎就去該拜哇，啊，該啲在觀音樣廟肚个啦，全部啊，𠊎來分手个。係kalau𠊎分佢1萬，全部𠊎都分佢1萬。Kalau係𠊎分佢2萬，全部𠊎分佢2萬。Kalau𠊎分佢2000，全部𠊎就分佢2000个。該觀音娘廟，山口洋觀音娘廟，有啥會知啊？過嚟了，早嚟都成隻老人，老人都樣啦。自家會賺起有鐳樣啦。𠊎像𠊎毋會同樣三頭幾萬盾、五六萬盾、六七萬盾分忒佢个樣啦。𠊎就較像毋會同，𠊎像就較毋會翹忒樣。過了這兜像這兜這儕个人啦，無佢阿爸，無佢阿姆啦。成下下佢來𠊎屋下裡，𠊎來了，𠊎成𠊎當努力分佢。Jadi，自家救毋到恁多，自家咯，救毋到恁多。Jadi，家家自家有，家家佢來到自家裡，分到佢就較無做賣。像𠊎燒鐵，𠊎燒鐵啊，𠊎毋係講騙你啊。該蘿蔔尾啊，看木馬看你啊，該木馬看大隻，該木馬都穿，該木馬看包啊，穿隻大公哦。該兩窟，兩窟生皮啊，係哪會算个鐳啊？係哪會算个鐳啊？Paling hanya六七千盾啊。kan盡多人个的。𠊎就較毋係愛tunjukkan分人看。Tapi該蘿蔔尾話𠊎分佢100千啊。該兜後生个啦，𠊎全部都拿算，算錢个咯，用幾百買到恁多哪，佢講。𠊎 sebenarnya，𠊎講佢聽，sebenarnya咧，鐵个價錢嘛一樣个講。Cuman吧，𠊎講佢吧過老，你兜儕kan還後生个講。講𠊎知道𠊎有這鐳吧，𠊎曉再過多佢个講。Karena佢就較恁老人，較腰骨強个，佢較木馬都老啊，乜都得哦。自家兩班曉，當分佢6000盾啊，樣个啦。Jadi setidaknya啦，在這dunia nyata啦，雖然𠊎人呢會講到毋係善人呢，setidaknya自家吧，實有做到好處了樣。雖然自家毋係善人來講啊啦，能夠講自家會mengikis一隻karma，歇到在這世界上頭啦。Tapi setidaknya吧，自家救毋到100儕人啦，救10儕乜好，救毋到10儕，救一儕乜好啊。假使毋係untuk來講到自家做好心嘛，做好來分人看嘛，毋係嘛。該下無自家mengikis，切離開karma了樣。他人个東西，毋會記得。Karena所以人个東西，佢都各人个人門出來樣啦。各人嘛有各人个路。佢各人嘛有一隻較無樣个，有天意啊啦。佢會過好，tapi佢會有樣个福氣。該福佢會過毋好，就該毋係佢人个樣个。𠊎嘛愛修鐵，𠊎修真久。人識乜hanya想，人識乜hanya知曉愛賺鐳樣个嘛。賺鐳就該愛有成滴人情个話，賺鐳就該有成滴人道。賺鐳就該有成滴人心啊，樣个啦。賺鐳就該還愛有成滴人腦。Apalagi像該兜蘿蔔尾，蘿蔔尾樣啊。該狂乜生个都裝粉其實。該狂啊！𠊎老婆𠊎無用該盤，𠊎毋會做麼个。該盤佢想个吧，就該毋係講四五百條啊。𠊎先樣講佢聽。佢徛就隻盤，徛就隻盤啊，該𠊎鋪頭買10隻盤來啊。Jadi該把無奈痛个東西。自家本人食嘛，都無用个台啊，無用个台，無弄佢狂，來袋幾趴呗，佢就會食到樣个。佢講人就个佛，講佢係食一路食呢，佢來10年啊，這樣都分佢食10年。剛開始到，𠊎知道啊，樣形啊，正係自家看到佢樣形啊，都會見命水吧，會啊樣形。佢就該毋係會念个樣形啊，佢毋係念个吧？有麼儕會念像佢樣形呢？就反正無變，該這無隻天意，隻takdir。有兜人想開哈，想開也係佢生生个命歪了，佢變狂，發狂个。Thailand係，係，感謝你送，𠊎感謝你講麼个話啦，都無相干。Cuman mungkin𠊎 hanya 曉講你聽一句話，南無阿彌陀佛。樣你吧，無念這誦，cuman這吧，還無𠊎啦，毋𠊎啦。𠊎cuman hanya𠊎吧，你講𠊎麼吧，𠊎意思講咯。這都一開也，你个pandangan untuk分𠊎个樣啊。你个pandangan untuk分𠊎，你愛講麼个東西吧？該你愛樣个啊？你个客啊，𠊎就該毋會去到tersakiti。，𠊎又敢毋會試著承樂个啊？𠊎老實講你聽啦，𠊎話受夠个人了，𠊎話受夠个人了啊！這班講受夠，𠊎乜有夠頭啊！𠊎話細細受啊來个人來。Jadi到尾今晡日，untuk你一隻阿叔講出來口話啦，你𠊎會了毋起个樣啊！該話該都乜阿龍親个話，該係係𠊎愛罵你阿叔个啦，就問𠊎kan毋需要。毋需要untuk愛分𠊎對啊。𠊎乜jago，tapi bagi𠊎恁時行。該自家心肝啊，這，好難講咧，membentang lebih luas dari samudra了啊。你有嘴頭。𠊎个心，𠊎个心啊，udah ditempa lebih kuat melebihi baja了，𠊎講你聽。𠊎个心肝啊，membentang seperti samudra。無毒殺就juga毋怕落，net juga毋怕落，大當更juga毋怕該拖。火山juga毋怕落，bahkan腳槽布頭啊，馬里多了，鐵棍啊，可以上手落去啊。你分明啊，你幾擺？講你聽鬆。比這還有個法了啊！Kalau benar ingin jadi orang baik, jangan beri tangan kiri tidak perlu tahu. Lihat, sebenarnya你盡善良juga，佢恁salah个，你講話啊。像這下，你敢講，kalau自家做少咯，自家盡少啦，分人東西啊，分人東西，該做少，該做少毋好知哈。Tapi該時愛看你分麼个kawan。Kalau係𠊎分阿叔隻大石鼓先啊，該𠊎一隻手，一隻手兜毋起啊，凊彩兩隻手兜你分佢咯，係無啦哈？你恁樣講會有個salah啊？Terkecuali你用分個細細塊个東西啊哈，分丟丟塊个東西，自家都memang atau自家做出好个東西啊，樣个啦，好東西，毋需要提分佢來講啊，樣个啦，毋需要提分佢來講，毋需要用意思講到。Ketika一日个時候，lalu自家tolong到佢，tolong到佢，自家又翻提分佢講出來个樣啦，啊，該樣都過無咪正啊，該都還無討公驗落啊，kawan啊。Tapi你講係講盡少分，無分該做少啲到樣个啦。該sebenarnya𠊎把potong你一句話樣。該自家人話，無提分過落了啊。因為你kan學到，你照該經書講个話，apabila tangan kanan kita memberi, jangan sampai tangan kiri melihatnya，樣个啦。意思啊，自家盡少分人，無分做少啲个樣个啦。啊，你知吧，恁多人salah啊，salah mengartikan一個bahasa啊。你用時吧，看你分麼東西。像頭先𠊎咁講，kalau𠊎分阿叔一隻大石鼓先啊，阿叔講，你个石鼓都落一啲，有用到無樣？該一隻手兜毋起啊，該石鼓恁大隻啦，凊彩兩隻手兜咯，兜起分佢咯，該樣去，到尾尾無，到尾尾無分該做少啲呢，樣去。啊，你知吧，恁多人salah。做麼个自家做出來好處啊，毋使要講人聽个樣。自家做出來好處啊，自家都愛rela，愛ikhlas个樣。你做出个好處，樣形下呢，untuk來尋个名字个樣形啊。哦，意思，鬧鬧人，多多人，哦，𠊎無麼人个。𠊎分你幾多鐳哦，樣啦。Jadi佢kan恁多分人知樣啦。佢意思吧，佢menunjukkan bahwasanya佢都恁好樣。好个東西吧，毋係恁樣做。該恁樣做了，差不多了。Minta dipuji啊。Minta disanjung, minta dipuji啊，樣形。你想下講啊？Kalau自家人niat baik untuk memberi ke orang, berarti kita udah ikhlas, apalagi cerita kebaikan kita. Buat apa diungkit? Nah,該像你biasa FB裡底biasa都會。Biasa FB裡啊，下下都會啊。Cuman自家kan無睬佢樣啦。Jadi這都還無一隻經驗啊。經驗都恁樣啊。始終來吧，自家較久啊，較人嘛較久啊。自家曉知得到佢心了。哦，吂知恁樣形啊。始終來，隔這貨隔到幾多年，像你隔人吧，隔久了。正隔久了，隔久知人心啊，走遠啊了，正知个馬力啊，超久了，正知个豬嫲肉樣形啊。Biasa自家个，自家毋會講人啦吼，biasa啦，自家udah，𠊎 juga，自家FB裡juga，食吞了七寸劍个人，食吞了九把尖个人恁樣啦，九把尖啊。Jadi自家這兜吧，juga，𠊎這兜juga，夠學習个人恁樣啦，夠學習啊。Karena這FB裡juga自家juga愛學習个。你試到啊，試到。有兜人佢kan毋知个樣个啦。Kalau自家經過了啊，jadi自家anggap你讀書了。自家你讀書juga，毋使要講到來鬧人恁樣啊。像𠊎kan毋會講來鬧人恁樣啊。Masa人會過得無好了，𠊎人出樣啊，過得就好了，𠊎毋會講意思。了半天人家來捏面啊，報仇啊，報polisi啊，報該報這樣个啦。Tapi Long udah damai. 𠊎心肝啊，𠊎 dari dulu吧，memang cinta kasih, damai sejahtera人啊。𠊎心肝啊。Karena mungkin kita sa nut到恁樣形，karena𠊎kan 𠊎搞這東西kan hanya sekadar hiburan。因為這kan一個dunia maya樣啦。Dunia maya，tapi𠊎 juga無時間愛罵人，𠊎 juga無時間愛講人，terkecuali kan人senggol到𠊎啦。毋成下成下，因為𠊎人成下，成下有無有佢个tingkatan啊樣啦。仰般講有tingkatan kawan？𠊎靈魂裡底啦。Sa kyo sa biasa𠊎電子攏wajar juga。Wajar juga。佢儕會使𠊎電子rumah wajar juga。因為了𠊎無像佢兜儕恁sempurna。𠊎無像佢兜儕恁sempurna，𠊎無像佢兜儕恁精啊。Jadi佢使𠊎電子rumah啊，𠊎知道啊，該應該个。係講𠊎精个人，𠊎juga毋會理核到，mungkin該壁爐啊，毋係佢儕做，𠊎做个啊。該壁爐啊，𠊎做个啊。就係𠊎精人啊，樣个啦。佢儕makanya𠊎跳，佢儕使𠊎一隻電子籠了，sewajarnya。過了，過係講𠊎毋係一隻電子人，juga佢儕使𠊎電子籠sewajarnya。Mungkin話，該樣个，該Prayogo Pangestu个啦，佢个perusahaan，佢个pabrik个啦，佢个銀行了啦，mungkin話𠊎个tanam saham了樣。𠊎juga毋會kampung tuli核到樣。Makanya你看𠊎人會masa使𠊎一隻樣形，使𠊎電子籠，使𠊎買籠啊，樣形啦。使馬戲籠啊，使𠊎囥籠啊，𠊎juga。毋係，benar，你電子籠。Emang benar你電子籠。所以makanya tu𠊎信任你來話。Makanya𠊎信任你來，kalau佢兜儕使𠊎電子籠啊，mungkin𠊎kan無像佢兜儕恁精啊。Kalau係講，係講𠊎毋曉信任，berarti𠊎kan毋曉terima，kan樣形。係講𠊎毋曉信任，佢儕使𠊎電子籠kan mungkin kan會分𠊎罵，kan樣形呀。啊，karena𠊎係sadar diri，you know。𠊎sadar diri，哦，𠊎kampung tuli核到，𠊎毋係像佢兜儕巴生安得核到樣形啦，巴生安得核到，啊，到台灣、香港，毋知啊，會得澳洲，毋知會地球會核到个人啊。Jadi係講𠊎像到佢兜儕恁精話，𠊎講該壁爐啊，毋係佢兜儕先囥，𠊎先囥个到啊，分𠊎先囥个到啊。𠊎吞出佢个海啊。該洞了啊，該洞𠊎改手个啊。該洞𠊎改手个，該𠊎吞該海啊，該海𠊎放細來啊，jadi毋會浸水，也毋會浸水啊。𠊎精人了啊，到該之時𠊎精人了啊。所以𠊎信任，係講𠊎毋會信任話，𠊎kan毋曉terima。到𠊎像佢儕恁精話，𠊎个巴生安𠊎吞海啊，吞了該海啦，該洞𠊎拿改平手个啊，用該洞𠊎拿去吞該海啊，吞了了，使到該巴生安毋會浸水啊。過來啦，過來𠊎知道𠊎還曉樣个啦。該天都𠊎還會gadai佢啊，講𠊎像佢儕恁精啊，該天𠊎gadai佢，該日頭日光都𠊎買手佢啊。到𠊎精人，到𠊎變一隻精人，你免到搞笑，𠊎 sepak terjang啊，kawan。該日頭𠊎都還買佢人啊。到𠊎精人啊，mungkin啊，網友个Mak Jomber，你儕搞了FB吧，搞𠊎。Udah mabuk ngomong. Setinggi langit. Dia毋係哦，你莫搞salah, kawan. Berarti你聽耳毋聽鼻人呢，你聽頭毋聽尾人呢，你都正落个人呢，𠊎知道。啊，到你都，𠊎像𠊎叫讀無書啊，你都salah mengartikan你个bahasa欸，你都salah kaprah欸，tentang𠊎个bahasa樣形啊。頭先kan啊樣形，佢儕講使𠊎電子籠啊了，佢儕biasa使𠊎電子籠啊樣啦，itu hal yang wajar𠊎講。Jadi𠊎慢慢講分你聽啦，大哥。Jadi supaya你毋會錄到𠊎講出个話，大過天大過地个樣形啊了。Padahal頭先吧，mungkin ini kan正落。你都還吂聽到恁潮。你聽哦，你跟下日聽到𠊎賣月光，你聽到𠊎下日賣日頭个樣形。所以佢兜儕說𠊎電子龍，𠊎都曉terima，𠊎講啊，𠊎曉接受啊。因為𠊎kampung肚裡歇到，𠊎memang電子人。𠊎毋像佢兜儕巴生啊，會得做麼个大頭路哈。到𠊎曉，𠊎像佢兜儕恁精啊了。Berarti 𠊎个毋係sempurna人，佢兜儕過sempurna樣啊。Sebenarnya人係無sempurna，無sempurna人。愛人正有sempurna了。Jadi吧，到𠊎恁精啊了，mungkin吧，阿松吧，佢跈𠊎做了，阿松吧跈𠊎做了樣啊。天啊，你愛个帶，慢慢。該都𠊎揸手了世界啊！到𠊎精人啊啦，到𠊎精人啊啦。𠊎ambisi吧大了啊，𠊎講你聽。所以該天𠊎分𠊎精啊，到該天分𠊎精，𠊎ambisi大了啊，ambisi大啦。所以佢兜儕夢中吧發到恁細啊，佢兜个夢中發到恁細啦。到𠊎一精啊啦，𠊎一強个之時候啊，麼个東西𠊎可學超啊，𠊎可學超，𠊎變天下第一啊。一隻地球𠊎揸超啊，𠊎揸超了啊。該𠊎敢變精人，所以𠊎毋係精人，佢兜儕正說𠊎電子龍了，佢兜儕敢，𠊎毋係精人啊，佢兜儕正說𠊎電子龍了。到𠊎精，該海𠊎賣超佢啊。Binimu愛个帶無？𠊎毋曉佮你講，你兜樣形个，因為像生啊，佢兜儕說𠊎電子龍啊，吂知𠊎看你精來了，你特別𠊎有個牙，個電子啊，看背啊。你比𠊎啦，你有個牙，你有個電子啊。你吧，係講你，你無，你無會好講。你吧面到𠊎會壓到了，𠊎吧毋會壓到了。做麼个話𠊎分𠊎取笑啊？你會啊分𠊎取笑樣？分𠊎一隻阿龍親來取笑啊啦！係該本人𠊎係試著愛罵你哈，tapi根本人𠊎毋愛，𠊎毋會罵你啦。𠊎又个毋會吊殺你，𠊎又个毋會講你。你知麼原因無？𠊎等你咬死啊！𠊎毋係等你咬老，𠊎等你咬死啊！𠊎等你咬死啊！𠊎又个毋會咬你。好無？想下想下了，𠊎念屁啊！你兜儕用屁啊，個屁啊，個樣啦。叫啥comment咪，comment咪。佢搣到佢，佢搣到𠊎到啊！𠊎每日食飯都叫大盤啊！𠊎分你，你仰會背仰𠊎了毋起？該係學講起真啊啦！該𠊎anggap，anggap啊啦！你仰會komentar啊啦！𠊎照分你看啊！你這摎這條硬殼蟲樣啦，摎這條硬殼蟲樣形啊！吶，你看啊，𠊎吧無買幾多tanggapi樣啊。因為到你个那裡世界裡讀書，𠊎講天堂讀書个人，你這世界裡讀書个人啊，𠊎天堂讀書个人。Lagian apa aja digadai。𠊎敢講𠊎真人，𠊎敢講𠊎做真人啊，𠊎做真人啊，𠊎毋係電子龍啊，到𠊎毋係電子龍啊，𠊎愛做天下第一个人啊。龍哥habis lip tampalak, koko kena cara habis-habisan。家Tampalak，兩班自家曉跈佢。你想佢好啊？佢想拗一下，佢對一下，佢對一下。對苗下龍，還有花語，還有該隻賣名叫阿牛王蒙擺，蒙擺的。過了還有該隻，該肥肥个，你愛賣名哪？該肥肥个本人佢罵了佢哎，mungkin有罵了蘇珊迪天，還有琪琪，分佢罵了哎，還有愛你阿妹，佢理理了佢曉得了，這下呢對翻人，你看佢咩？自家會無分也愛鐳啊，無結事啊！自家會無分佢鐳啊，會賺到鐳分佢啊！你賺到鐳分佢，你都還結事人啊！今日个妹講啊，哎喲，冤枉，又𠊎無身家好分你兜儕哦，又𠊎袂分你兜儕結事哦，無兩日个妹死忒忒啊！你無用拿冤枉樣啊？該係个妹分結事咯？个妹曉識个5年命个啊？會拍高飛，个姐有所把棍你標，啊，還有个姐咧哦，呀？該𠊎兩班是對啊樣形个人，該樣个人吧，都毋係𠊎對手啊。該都屬於老李頭煙節樣啊，𠊎節个煙八路个，就面手啊。主辦商啊，𠊎試到佢有成個咯，𠊎多多少少，sebenarnya𠊎毋會認同樣个人，該樣个人啊，該𠊎毋係講看衰人kawan，𠊎毋係講看衰人个人kawan。該講話還凶梆梆惡晒晒啊！該兩下係講無人分你兩個老米，係該暗日無好煮飯个人啊！𠊎雖然𠊎kampung肚裡歇到了，𠊎翹翹了，還曉打生兩頭無个插啊，還曉搣到骨會食啊哈！因為死草一隻都無對人啊，該死草一隻都還無對啊，不然日頭曬曬有乾手啊，都還無哪對啊。Jadi𠊎吧，毋需要啊，𠊎吧，毋會𠊎時間長忒，來埋沒𠊎時間，來處理你兜樣个狗頭狗腳，來等下比咧樣个狗頭狗腳啊，也無狗頭狗腳啊。你也毋去講，講到佢恁強，都無用啊！你講恁強，你乜係个公家鳥一步。但是該講這个，自家乜係男人哇。哎，你單單努力變來咧，你做間本落子，你乜龍幫个人，你乜龍幫个人，你還做得來用人啊？你毋去做間本落子來啊？細細間本落子啦。𠊎毋會驚佢講，𠊎毋會驚佢講。到𠊎驚佢講，𠊎還理力，𠊎還試著會了毋起。𠊎毋會試著還曉佮鳥沙哩坐來用來打下聲。𠊎來驚佢boss， ，𠊎驚你一隻Tampalak來boss𠊎。Bila perlu啊，𠊎落報紙啊，該poster都大大啊，像共樣个細細抽佢啊，沓沓抽佢啊，沓抽佢啊，落電視佢啊，落radio台佢啊。𠊎落電視，落radio台佢啊，落報紙了啊。係曉了，曉了，合人家世界个盼頭啊，𠊎賣佢啊。𠊎壞處兩萬銀啊，𠊎毋愛兩萬銀啊，你喊佢來做得盼頭來賣啊，賣鐳佢啊，賣鐳佢無抽个白藥，𠊎無抽，愛你賣，你做𠊎盼頭來賣个樣形啊，該YouTube kan直有直都好減啊。𠊎意思啊，喊佢賺鐳啊。無點，無點該每日食喇包了，該FB請个阿飯好你想拗啊。大家毋曉尊重番，毋曉尊重一隻番婆人个人啊，佢真毋曉尊重个咩？个咩先會分你結識這樣？啊，都門檻狗啊，該免你狗啊，免你狗了，腦屎木下个啊！你講你人，該免你狗啊，捌腦屎木下个狗啊！係腦屎毋木下哇，佢毋會養个番婆屎木个基本个機制看哦，係啊？Jadi該係免你狗，免，該耳空免下來啦。Jadi佢跌到裡頭，古曼裡頭bakteri啊，佢个腦屎捌木臭啊，木臭成个了，成个佢樣會養个番婆能基本个機制看啊，佢養个番婆屎木有基本个機制看啊，啊，該係吼，木腦狗啊，免你狗，木腦狗啊。無腦屎啊！該有腦屎人佢會仰做事情啊？該隻往擺咩？Mungkin該隻往擺係自家講起來啊，該隻kan厲害樣電腦中風啊，該juga咩講了，該喊做stroke ringan啦吼。Ya，該喊做咩？人家講，ya，翹啊，手翹啊，腳翹啊啦哈。像該咩門檻狗咩東西，mungkin佢細細个隻啊，撞佢撞，毋會撞个人啊。Mungkin會分人打了，該隻啊，mungkin幫佢幫會死人哈。該隻幫佢幫佢會死人啊。Mungkin佢還細了，該隻了，共佢洗屎朏个人啊。佢還細了，該隻了，共佢出水个人啊。佢還細了，mungkin該隻了，共佢先皮農个人啊。共佢搞耳空啊，共佢著衫啊，共佢著褲啊。Ya，小妹佢兩萬對該隻呢。該隻，攏幫落佢个黑，還有阿妹都恁樣拍殺。毋會講無阿妹啊。該人家，人家有得得到樣个病啊。你來啦，這手巴掌个啦，這手巴掌个啦，寫到隻病死个啦。該人生到食緊吧，無麼有意思个樣，合到佢吧無變老个樣。該係咩佢愛个，ya。該人家做麼个？做麼个？佢凊彩佢扭扭穩了啊，扭扭穩了啊。係講𠊎做差，講𠊎撞死你。Berarti該心術吧恁壞。佢有隻rencana啦，佢memang愛menghabisi該隻啦。Cuman佢吧吂nyusun到該樣形个，吂dapat該日子个樣形啦。Kalau你買狗啦，𠊎買狗都好啊，人係細𠊎無耳狗啊，無打狗啊，不擼狗啊，買狗都好，毋怕。𠊎都bebas，𠊎bebas。六哥，腳骨，腳骨硬，了龍哥係無？該像自家，自家好講樣人講了講，自家細細間全部間有兄弟人啊，有兄弟姊妹，自家都還曉努到往擺往擺啦。往擺往擺，自家佮自家阿哥共下行，啊，都佮自家老弟共下行，恁樣啦。自家老弟會分人打，自家愛去救佢个，萬一佢這把係恁樣形个kejadian，恁樣啦。Siapa? Kakak. Mau apa? Hah? Ambil motor. Motor itu kenapa? Enggak, titip sih, yang Kak Randy tadi titip sini. Oh, ambil ya, ambil ya. Enggak apa. Enggak apa, ambil ya. Jadi dengan pakai apa kalian itu? Dia mungkin cari kawan lagi lah. Oh, kuncinya. Oh. Ya. Oh, ya, ya. 人个無fit，佢特別無fit。你个東西你會撿著你啊？Ndak mungkin你个東西𠊎來買啊。Ya, ya, terima kasih. 你這，落一隻大山啊！落一隻大山啊！搞到山場啊，會有老虎啊！會有老虎啊！自家兄弟啊，阿哥啊，阿哥也係老弟啊，自家阿哥也係老弟啊，分該老虎鉗到啊，自家會無拿刀啊，會無拿手，無拿棍啊。該時候啊，自家看佢樣鉗到佢啊，該就會走去哦。毋係頭那骨腳尖啊，毋係頭那骨都腳尖哦，毋係都用嘴開了啊。打老虎走啊，打个老虎走差毋多啦。Jadi，該毋係啊，佢都等佢鉗啊，佢鉗个兄弟姊妹啊。Jadi老闆講到，該係講自家會落一隻山場來講啊，該山場會有老虎啊，老虎啦。像misalnya，像該啦，misalnya𠊎講該个個個龜湯樣啦。自家敢講到還細，還細，自家落一隻山場啊，乜拗機菜賣咯，拗機菜賣，尋把骨了賣咯哈。自家个兩三兄弟个啲，兩三兄弟。Jadi自家聽到了，有人決定救命救命，自家敢聽到自家阿哥个聲，atau老弟个聲樣啦。Jadi該機菜平時無收啊，自家又个無帶到去樣啦。你基本个老虎鉗到了，自家看到了，自家看到佢了，佢鉗到自家阿哥了，樣講咯，misalnya啦。自家啦，就走去啊，走去用頭那骨，搣頭那骨腳尖啊啦，搣曉用嘴開啊，都咬个老虎了，樣啦。這都好賣呢，講，打虎不如親兄弟啊，打虎不如啊，親姊妹啊，打虎不如啊，同血骨啊，樣啦。這賣，佢毋係哪幫个啊？佢哪殺个啊？佢仔个哪殺个啊？佢仔啊，佢都還哪殺个人啊？自家敢識做過細人，𠊎相信到咧，佢這把往擺把tolong了佢盡多。Tapi佢話一隻門鉗狗樣啊。你毋記得來尋𠊎啊？隔日無fit𠊎變火燒个啊！你毋記得來尋𠊎啊？𠊎無佮你講堅持位啊！隔日無fit𠊎吹手个，你看𠊎敢無？係你有啥相信？你分佢5條鐳，你毋記得上來尋𠊎？𠊎無會牽手。你有啥毋需要分𠊎買東西？你有啥咧分佢5條鐳，喊佢上來你尋𠊎，佢無分𠊎吹臭佢，𠊎放火燒佢啊。佢敢來這滿去啊？係Tampalak敢來這滿啊，你聽真來，𠊎講个話。佢無分啊，𠊎放火燒佢啊。該人頂大了，無分人退休啊。乜下人請該人頂大，該無分人退休，放火燒个啦。你問到𠊎，𠊎佮你一隻Tampalak樣搞搞笑笑啊。𠊎最淒涼个時候了，𠊎看到了，佢拍kopi个咩啊？Makanya𠊎盡惱个看死啦。無點點，相吵那冤枉，係哇？咩，𠊎講啊，佢跟biasa，該幫跟𠊎講佢強个機制，叫佢上拉拉裡做𠊎。𠊎這下還講你Tampalak強个機制啊，當失敗，上去做𠊎啊！邊啊，警察啊，PM帶人上啊，大爛鬼頭都帶人上啊。佢个係恁多邊。田志龍，kenapa orang tua dan saudara saudara pada benci sama kamu? 哦，𠊎老實講你聽啦，𠊎人呢，dibentuk，𠊎dari kecil較生人个人啊，仰般講咯？𠊎啦，dari个kecil較啊啦，較生人个人啦，𠊎自家吧，有隻，有心情了berbeda dari該兜人樣形啊。𠊎juga毋會受人講，𠊎毋會聽人講。𠊎吧，𠊎都好講都berdiri di atas kaki sendiri个人啊。Jadi，生啊memang𠊎練到，恁多這兜兄弟姊妹，佢biasa望baju，仰般。但𠊎吧，毋曉佮佢兜人講這兜樣形無立無合拜拜樣。其實𠊎juga，叫啥就買生勢，佢juga無學𠊎聽。你敢學𠊎聽𠊎？該人買到佢無，𠊎langsung去尋佢啊。該人啊，會變到𠊎兄弟無啦，你無錄到，佢兜儕鬧𠊎，𠊎就會驚哇，𠊎毋會驚佢鬧𠊎哇。Tapi𠊎人愛有隻理啊。你去搣佢，佢無salah，有頭髮有力啊，佢會分人打啊，佢會分人打。佢分人搣，無fit到上啦，𠊎敢行路上个啊。𠊎毋會驚人鬧，𠊎毋會驚人鬧啦。𠊎毋會驚人鬧𠊎，在這世界上。所以這世界上嘛，𠊎知兩萬忒啊。這世界上嘛，𠊎知𠊎兩萬忒啊。𠊎juga毋會驚人惜𠊎，𠊎毋會驚人鬧𠊎，𠊎juga毋會驚人惜𠊎。Ka, di atas sama dan saudara. 𠊎毋會atur人个人，𠊎毋會分人atur。𠊎話，細細𠊎話路上个行哦，樣。毋係𠊎也會無本事樣𠊎話。因為𠊎有隻，𠊎有品性佮人家berbeda呀。𠊎9歲啊，正𠊎都把酒嘟哦啊。𠊎佮大人吵了啊。兩班這兜細人，兩班自家講話。這兜細人子，兩班自家講話，該本日樣樣出來，佮屙屎啊，也都還蠻硬。所以上下，上下自家講，毋係𠊎發个夢，毋係講𠊎个𠊎腦屎忒亂大哦。像叫啥biasa，毋敢講做頭路个上學。你敢講做頭路？佢頭路做佢頭路，佢做幾大，佢頭路。𠊎講个係有影个，kawan。𠊎大概變个樣，分佢同無價。愛剪刀，那就係𠊎知𠊎無開个，至少𠊎做金啊。該有啥講做出來頭路樣形？該𠊎六七八條啊，𠊎就毋上兩三，一日都死忒啊。四通無價，一日都賣超啊。你講𠊎講頭路，上去？𠊎就講，本來行个知識有mungkin嘛，你看到啊，龍心啊，你，你，mungkin嘛，𠊎做jas哦，做jas哦，sepatu lagi無用。𠊎juga毋係講做你兜Livina車了的，𠊎juga毋係做啊engkel了樣。你管𠊎，𠊎吂管你身體哦。你世界23000多年吂知啊？你也曉講啊？你也曉講？你想出都該還恁細啊，都分𠊎啊。該你想出來啊？該兩下你樣，該皮農咧咧吂做苦啊，也自家都好講移山倒海，你知道嗎？你bisa, Pak,你bisa, nya cuman cerita, cerita, oh, cerita kosong. 這裡底𠊎kelebihan嘛，kawan。這裡底𠊎kelebihan哦。𠊎吂做啊，隻𠊎搶講尾啊，隻都會嚇死，你知道嗎？𠊎吂做哦，kawan。𠊎吂做啊，一lapangan啊，𠊎一講尾啊，隻都會嚇死，你知道嗎？爛鬼往擺佢講，笑啊變个啦。該不太會的啦，佢喊爛鬼來啊！𠊎講毋做得檢來查。你25條你無辦法毋做得檢啊？佢講，人驚𠊎講𠊎做DPR人啊，佢講啊，無佢喊毋得來殺來啊。Macam-macam kau yang Cina kau yang. Kau Cina, ku bakar bengkel kau yang. Ku bakar bengkel kau啊。𠊎買兩間電油拿分佢啊。𠊎langsung去該balong撿兩間電油啊。Bang, bakar lah bang. Bakar ya, siram dari mana?𠊎就係佢送我該，臨我該gudang門的。該个人𠊎送落該gudang肚的，該gudang門分𠊎鎖，𠊎langsung該車火，𠊎燒燒出去啊，𠊎燒死佢啊。該𠊎乜講了你聽了無？該天堂个仙人嘛過了𠊎。這樣个，這閻羅王嘛，juga過了𠊎。該陰府个閻羅王也過了𠊎，天堂个仙人嘛過了𠊎。𠊎講你聽，一隻火，佢跟閻無鐳，𠊎跟利息，佢按部頭按來。Jadi kan人个dompet跌忒啦，人个dompet跌，你𠊎無騙你，𠊎指了火死啊。Jadi kan，佢錢托加鐳啊，𠊎有个錢托，𠊎有个錢托了，收尾啦，講，哎，yang ambil itu punya saya tuh, abang ni dari mana ya? Saya ni dari tadi saya cari dompet saya ini ya.佢撿个dompet佢拿，哎，yang diambil itu punya saya itu。佢講該佢啊，𠊎講該𠊎啊，佢拈來鐳啊，夠樣个啊，夠殺人老死，該無信嘛，𠊎就100條馬食佢咯。佢走去開啊，佢看到該pelajar啊，叫佢kok lain mukanya? Memang lain. Itu dompet anak saya, 𠊎講。Anak saya ini sekolah dia jatuh dompetnya, makanya saya cari. 到下轉啊，該該鐳你知幾多鐳啊？該鐳毋係salah跳冷囉，跳冷个鐳。收尾啊，佢拈到該鐳啊，該dompet juga𠊎毋知麼儕，𠊎juga毋知。𠊎分佢sekitar 500,000樣个啦，500,000啦。𠊎juga撿五六百千个樣，𠊎撿過多啦。Karena𠊎kan硬拗贏个，𠊎kan賣淡水人。你莫講，吂講過你像𠊎恁敢啊？𠊎毋打巴拉巴，𠊎講，係毋係kan？Nah, itu mah dompet anak saya. Ah, betul kan? Inilah fotonya anak saya. Ayo, kalau abang ndak percaya, kita ke rumah. Ini mah memang anak saya ini. Kalau bukan punya anak saya, ndak mungkin saya cari-cari. Padahal ngapa去鋪頭啊？Jadi𠊎去鋪頭買，𠊎去鋪頭買啊？𠊎去鋪頭了啊。Jadi kakak𠊎看佢，佢話搵sakit來，佢過路啊，過路拈該鐳，該鐳吧。分該毋知oplet係teraca樣拋到該dompet啊，該鐳吧樣散抽出來啊。Jadi有兜還dompet肚个裝等樣啊，mungkin佢跌下來的，該鐳吧有兜彈出去，佢尋拈尋拈尋拈啊。𠊎看到吧，𠊎兜該跌吧，該鐳kan飛一天係，𠊎juga拈。Eh, itu dompet saya. Eh, abang ini jangan macam-macam, ngayong. Ini dompet saya ini. Saya dari tadi carinya.佢拿个dompet佢就下開啊。Kok mukanya lain? Ini bah dompet anak saya, ngayong. Dari tadi saya carinya, sampai nangis anak saya di rumah sana. Oh,佢尋托托托，佢還轉𠊎，該dompet佢還轉𠊎，佢還轉𠊎kan。Jadi𠊎講，iyalah nggak apa-apa，𠊎講。Saya terima kasih dengan abang ya. Cuman kita ini maaf kalau tadi saya agak sedikit kasar dengan abang ini. Ya nggak. Ngau ini untuk uang kopi abang 500.000. 佢拈到，𠊎撿700,000啊。佢拈到鐳啊，𠊎撿700,000，𠊎分佢500,000啊。該200,000，𠊎拿去鋪頭，𠊎請佢食東西。該有罪無啊？其實都無罪啊，karena kebetulan兩儕berlimpas啊。該乜memang毋係佢客，juga毋係𠊎客。Sebetulnya自家去尋个人，tapi个人嘛毋知啊，毋會得啊。个人毋知啊，毋會得。Jadi𠊎還有分佢500,000哇。佢把客會死啊。𠊎話講，𠊎講佢聽啊，𠊎講佢聽，萬一毋相信你新加坡客，𠊎講，佢本來都客个啊。𠊎無阿文啊，𠊎講啊，該兜有兩間該樣个吂記得哎，該邊度不是𠊎講，你該新加，kalau你毋相信，𠊎來吧，該還無開到，還真叫了樣。佢拿分𠊎个dompet啊，倒轉，該dompet𠊎拿到，𠊎拿去該兜Bangkok Movie店个啊。該鐳𠊎kan撿到，𠊎該鐳𠊎撿忒了。Karena𠊎拿分人啊，𠊎分人500,000。𠊎講，幫𠊎講，你tak dompet siapa yang jatuh ya？你saya titip di sini ya, kalau ada orang cari, ya. Mungkin kalau ada orangnya cari, ini kan ada kartu pelajarnya juga, dan juga ada SIM STNK-nya di sini. Kalau nanti ada orangnya cari, kasihkan aja. Jadi𠊎毋會想該个東西吧。該鐳東西kan biasa lah, namanya鐳東西，鐳東西該不空人aja都會撿嘛，毋會講真心離皮个人。Jadi𠊎吧毋會貪心嘛。Karena這係兩儕个搶个鐳哇。佢講佢个啊，佢講佢个啦，佢毋會講佢个吧，𠊎毋會吵𠊎啊。因為佢講了該佢个啦，𠊎正吵𠊎啊。因為𠊎吧，這dompet吧跌到泥石路，跌到泥石路啦。佢kan搵石路來。佢過路去撿个dompet啊，有可能無哈？該佢aja，佢aja，佢人aja，該用台裝啊，該鐳aja用台裝，你兩萬帶dompet，該你有買銀轉个人啊？該像𠊎樣形帶dompet樣有樣嘛哈？因為哦，𠊎爸講佢聽，該dompet吧𠊎買分𠊎倈仔个，佢看該面毋像啊，該dompet memang𠊎个，tapi𠊎分𠊎倈仔个，𠊎分𠊎倈仔个講啊。佢講，jangan ambil, itu punya saya jatuh,佢講。Abang ini jangan sembarangan, abang ini. Itu punya saya itu. Dari tadi saya carinya.佢發到嚇佢啦，佢嚇到佢。Jangan abang ambil tu. Sini, sini. Dari tadi saya cari dompet ini. Itu punya anak saya jatuh.佢也可以啦，佢講，ini bukan punya abang eh. Kok ndak mirip yo?佢講ndak mirip ah. Memang ndak mirip, itu kan punya anak saya. Anak saya kan sekolah.佢ngah lagi啊。到陣𠊎會變下啦，變下啦，佢嚇到啊。𠊎講，該有kartu pelajar个無？佢講有。Itulah punya anak saya。佢問𠊎个名安到麼儕？Namanya sih, nama Cinanya Aloy。佢講，佢番人名，這个番人名話𠊎講嘛。Kalau sekolahnya memang kayak itu namanya。毋知咪嚇到哪哪了。對，對吧？安咪嚇到哪哪，𠊎無咪記得到。Jadi𠊎cuman講个唐人名啊。Anak saya itu memang Aloy namanya. Ini bukan, ya, bukan. Itu kan nama sekolahnya. 到陣又係𠊎妹啊，又係𠊎妹啊。轉手交隻dompet佢拿手分𠊎啊。自家麼人，𠊎咪講𠊎天堂讀書个人啊。𠊎倈仔安到陳雲來，𠊎倈仔安到陳雲來。Ngau itu ba dompet anak saya, punya Aloy itu yang jatuh，𠊎講。佢啊，吐啊，佢病啊。佢講Hartono yang ada. Iya, itu memang nama sekolahnya. Anak saya kan orang Tionghoa, saya kan Tionghoa. 𠊎問佢會忒得哇？𠊎話隻隻用个HP影佢得哇？𠊎隻隻用个HP影佢，padahal个HP𠊎無開啊。Abang ni, sekarang saya udah rekam abang oh, abang jangan macam-macam. 𠊎講佢聽，abang jangan macam-macam得哇？𠊎用个HP rekam佢面度，佢面度有影到，abang知个HP𠊎無開啊。該自家買kuota都還無啊，兩萬rekam佢，兩萬錄佢啊，兩萬post佢啊。Semua佢拿分𠊎啊，𠊎還分佢500千啊，算𠊎啦，算𠊎啦，正有恁好啊。到𠊎康信一來啦，𠊎乜講分你哎。你敢上panggung去徛尾頭untuk來做一個terobosan啊？𠊎都還敢啊。Ali佢兜儕biasa讀毋知麼kuliah恁多啊。康狗，點解？哦，teringat uang 50 ribu。該5萬盾个細鐳子，𠊎還還轉人啊？你想个？無買个三百一擔啊？啊，該咩个鐳啊，佢講个鐳，該都真實來个。啊，該𠊎乜講破壞佢，就問𠊎講，該還問𠊎來加落去个，該褲頭會炒我个，該sebenarnya該無樣个。Ya, namanya自家kan搞live哈。自家ya，佢恁會講講，知麼樣先到哈。Jadi𠊎乜恁樣形，該係受見無曉，該毋知，該檢貨个人啦，pokoknya係該頭家檢貨啦。該橋順山橋上，橋順新橋順个啦。Jadi這下下車kan𠊎先下。Waktu buat terobosannya bagaimana, Lungko? Udah 發狂了个。啊，你看，無辦法開門个啦。Mungkin kita saya tu mah. Bang main lidit. 𠊎片轉分你看啊。你看𠊎bengkel个名麼名啊？釋迦牟尼啊！你有看到嗎？Jadi sebenarnya kita Sabah恁電子人樣啦。Tapi毋係講叫啥電子啦，叫啥毋知。Kalau係自家無講佢聽話，叫啥毋知樣。𠊎屙尿先，屙淨𠊎該下，正佮你兜，佮你兜這兜大家六親兄弟親戚姊妹，正來翻打下牙舌樣个啦。Jadi這係，這juga毋係講secara，這毋係kebetulan，毋係講sengaja自家安樣形个名哇。你看，Sakyamuni啊。Jadi恁樣講啊。Jadi你分𠊎機會一段時間，分𠊎一滴機會來menjelaskan樣咧，使到毋會salah kaprah樣啊。叫啥事毋知係面當个大家大神佛个名，該係sebenarnya毋係神佛个名樣咧。該下waktu該支時候，這bengkel啦咧，還這bengkel吂有樣形式，這bengkel該𠊎家做个，𠊎家做這bengkel咯，講你莫點點滴滴啊，你莫喊𠊎做這兜tukang-tukang啊。這出頭這全部𠊎家啉个啊，這bengkel全部𠊎家做个啊。這屋juga吂有，這屋juga吂有啊。Jadi𠊎間買到這泥間空泥。啊，jadi𠊎從頭發分你聽啊，買了泥間空泥。啊，這个南，本這个南，个南間親戚人人講，這係南啊，這啊，啊，這係南啊。這係泥土个平高个路呢。所以你看𠊎鴨子運會恁大。Jadi這係洞啊，這係洞哦啊。洞，因為該gereja kan恁高呢，該gereja都人人高啊，盡高个泥，該還分佢塞過咯，係𠊎這塞kan無過个，𠊎用个腳所以過啊，用个哥隆包去攞，攞出八隻零月都毋會salah。喂，改平手啊？Ni omong banyak nggak ada gunanya. Percaya. Mana ada motor? Jadi, anyong ina. Sama itu, abang ambil kembali sama siapa, Bang? Boy kah? Kan. Sama siapa? Haji. Sama itu kah? Siapa? Siapa ni? Yang selalu pakai songkok tu. Ni banyak ngomong nggak ada gunanya 田志龍，係咩？Nggak ada yang percaya。𠊎話，𠊎話毋需要人家捧𠊎變像大王爺樣形。𠊎就講毋需要人家兩班相信𠊎樣，相信到幾多相信那樣啦。因為𠊎就講乜好人那樣啦。𠊎乜好人嘛，𠊎毋需要分你兜儕兩班來大相信个人。過了，恁樣形啊，第一，第一來啦，該第一來啦，𠊎應你兩三句話先。在這世界上啊啦，有个無忒分相信人有个，樣形啊啦。啊，你兜儕講，毋會相信阿龍親，哦，這人个東西啦，本來恁樣行，無忒分相信人啊。無擺𠊎先忒分相信人啊。成個𠊎今晡日會變樣形呢。人生只係帶鳳凰律，無變自家吧。忒分相信過頭樣啦。Rekam jejak anda sudah jelek. 𠊎毋會驚人家講壞𠊎，𠊎毋會驚人家不納𠊎，bro。𠊎毋會驚人家，敢若樣形啊？你講𠊎个rekam jejak，樣形啊？係該一部分个啦，該一部分个，係佢不納你人啊啦。佢兩班都毋曉suka你，樣形啊。啊，這都喊人，人生在這世界上个傷痛啊，樣形啊啦。雖然你做到恁好分佢啦，講過啦，食飯啊啦，你裝分佢啊，你還驚摝佢嘴咧，你還得噴涼涼分佢啊。Jadi該時候佢壞忒，樣啊。佢愛你錢啊。Jadi，係講佢不納你人啊啦，你裝飯來飼佢食啊啦，佢都還毋曉講嘢話个樣啊。啊，𠊎喊，𠊎阿龍親啊，講你聽啦，啊，該不納你人啊。Tampalak udah masuk 4P, 田志龍 mau nyusul enggak? 係毋係4P？𠊎毋知。這個樓下地址，無買有圖哦，這網路啊，多數圖哦，該七路啊。Jadi你用4P啦，𠊎毋知。𠊎毋知，jadi你寫好好來先。𠊎又毋記得𠊎講頭先講麼个。Jadi，一開你講rekam jejak樣啊？你看你FB裡都好啊，kawan。係該毋suka你人啊，tetap佢講壞你樣啊。𠊎都講你聽，這個其他了，這個其他人生个路線啊樣啊，你無搞無？人生个路線啊了，恁好人了，佢兩樣在這世界上了。你usir bini。哦嘿，𠊎敢對哦。𠊎敢對。𠊎敢食樣个鹽，𠊎敢擔樣个汗啊。阿妹公婆會無𠊎來，你不離開來無？喊个電子人來樣講話啊？喊个電子人，細本開啊，這都袂相合啊。過時間乜做經驗了，樣形啦。可能喊無該對人間忒分無？忒分，像佢間過閒个人，像Tampalak間過閒个人吼，kawan吼。Jadi，過還每日處理阿龍親，恁樣兩公婆哈哈嘿嘿，哈哈嘿嘿笑到樣个啦，樣笑哈哈嘿嘿樣啦。𠊎看你笑幾多久啊？𠊎看你笑幾多久啊？愛笑久，莫笑八，莫笑七，莫笑六个話，愛笑久啊，kawan。Jadi呀，你會講Tampalak來講，啊，𠊎毋知你兜儕係了解龍狗，也係了身家儕樣个啦，𠊎就無分明呀。Tapi你兜儕也得啊出，得啊出來啦。你就講Tampalak，Tampalak，兩班兩班𠊎面前个啦。毋但𠊎敢講佢个啦，𠊎敢講一隻，這個Tampalak个名樣个啦。做麼𠊎毋需要講佢名？𠊎像𠊎做做過做做分佢啦，不，說佢失敗啦，說佢烏白啦樣啦。因為咧，佢請个番婆人相拗个啊。Jadi，佢比个番婆人啊，無擺个人講，个番好做人無做到番婆人做樣啦。做人啊，男子人嘛，嘴生挷無生七个樣啦。嘴啊啦，嘴生挷啦，無生七个樣。Tapi佢个話七辣嘴樣啊。佢所以話，有到話，佢麼儕comment到佢，麼儕講佢，該兜啦，啊，就做麼儕麼儕个嘛，做你个番婆人个嘛。無擺親戚阿妹，阿妹樣个哈。花姐，姐姐，姐姐樣个哈。該姐姐還分佢吊佢阿妹啊。佢姐啊，佢妹，佢姐阿妹都還係你吊个人啊。哈？啊，𠊎講你聽kawan。Jadi，tapi𠊎，不過𠊎敢講佢，𠊎敢講佢啦。Coba你試，你試尋，你係講佢能夠在五福星，喊佢來尋阿龍親，像往擺樣形尋个陳雲輝樣啦，帶人个老婆來啦，來到𠊎這啦，佢無fit，佢人啦，係講佢人作惡啦，佢命來包佢包，佢無fit隨手變火燒啦。毋對，在這兜，這兜隔壁鄰舍人來啊，都還會𢯭手打。